歡迎大家再過轉到節目現場，今晡日新聞還有單元，大家繼續來關注个議題係這中共兩會了後，歸個兩岸還過中美之間个情勢哦。共款請到个還係曾復生教授，繼續來為大家來做解釋。先生，恁樣，先對這個話題開始來講，今年對這個中共个兩會期間，看到幾個觀察，盡重要个係大家講吼，這個官方間這組織法頭一擺，40年來頭一擺修法，還過呢同這黨中央个領導戴入去，過結合進前佢係取消這總理个管理个記者會吼，先生仰觀察哦，係毋係未來中共對佢个黨中央个集中个領導會更較強，還過官方間个角色顛倒會分人弱化呢？ 這擺啊，該人大政協个會議啊，突顯啊，第一隻重點就確立習核心啊，同習近平个思想啊。所以呢，也代表麼个呢？代表呢，習近平啊，佢確實愛行這個極權專制个一隻路線啊。所以呢，取消總理个記者會，也代表呢，總理个地位啊，你毋使得你來代表國務院啊，同這全世界900零个媒體啊，來解釋。 做就好咧。 你就做就好咧，毋使多講啊。也同頭擺就無共樣啊，朱鎔基，還有那個這個溫家寶， 還有前個李克強 啊，全佢也有記者會啊，佢在講佢个想法啦，啊，這擺無啊。同時呢，國務院修法啦，啊，也就盡重要一隻，表示講，中共中央領導啊，這國務院，所以國務院變成行政單位啊，同時呢，那國務院个總理啊，就變成執行長嘛。啊，所以呢，這個架構形成以後呢，啊，𠊎知道呢，啊，這歸個中國大陸佢个政治个結構啊，啊，朝向這個專制極權个方向來行啊，也毋庸置疑。所以呢，𠊎等全世界呢，愛開始要面對一隻極權專制个啊中共政權啊，啊，來處理全世界啊一隻事情。所以𠊎等仰般對互動，𠊎等愛有新个一隻啊格局同新个一隻做法。 個人係看到這擺个，像係加強黨中央領導吼，等於係加強習近平一個人个領導，等於講未來像係中國个經濟路線，係毋係國務院講了算个，這下係黨中央講了算个。 𠊎知道你个判斷係正確个啊，這下就表示講黨中央一隻經濟个路線啊、方針政策啊，啊，國務院來配合就做得啊。在中南海呢，中共中央个辦公室在南苑啊，那國務院个辦公室啊在北苑啊，所以呢，這下就南苑領導北苑啊，也係新个格局啊。但是呢，𠊎等觀察到啊，這擺呢啊，人大政協啊，本來𠊎等講期望講中共个國務院啊，做得提出一隻新个經濟个政策个方向啊。因為呢，這下𠊎等大家盡清楚嘛啊，那中國大陸這下經濟面臨盡大挑戰啊，失業率20%啊，年輕人个失業率14.9%啊，啊，也盡重要，也盡難个一隻，啊，盡困難一隻處境。同時呢，面對西方世界一隻壓力呢，同科技戰个壓迫啊，啊，那中國大陸這片啊，佢愛準備採取仰般个對策，𠊎等這片看毋到啊，啊，佢提出一隻新質生產力个一隻講法，也口號嘛。但是實質个內容係麼个？無辦法解決這下中國大陸經濟發展个兩隻大問題。第一隻，多數个民眾對未來無信心，對未來市場經濟發展啊無信心，無誘因、無動力啊，來推動這經濟个發動。也係這下中國大陸最大問題啊。這擺呢，佢提出一隻新質生產力，但是佢無提出一隻誘因，大个架構同明確个方向，讓大家知道講，哦，未來係有方向感个，啊，有目標个，做得來打拚，啊，來從這經濟體發展起來，啊，這生產力啊，啊，解放出來，無看到這歸个做法，𠊎知道這係佢面臨个大問題。 啊，可比講該个，佢這下講个口號，還過有外國媒體乜分析講，對這擺个兩會對中國經濟前景个投入，其實無提出當清楚个方向。啊，毋過佢還緊強調講，今年還維持5%个經濟成長率，先生仰看哦，樂觀嗎？ 𠊎知道無恁，做毋得恁樂觀啊。佢提5%，有佢做得也中國大陸个統計數字啊，你做毋得全部相信嘛啊。所以呢，你還係愛看啊，這歸个這經濟發展个氛圍啊，同時呢，也具體个做法，例如講，這下佢如何來面對這下西方世界全面性个一隻高科技个一隻圍堵啊，一隻動作，所謂个小院高牆个科技戰，那中國愛仰般來處理？另外呢，所謂脫鉤斷鏈个貿易戰啊，其實呢，這下會越來越嚴重啊。𠊎知道有一隻盡重要一隻指標，就係美國同中國在1979年就簽訂了中美科技合作協議啊，每5年啊，這個重新renew一擺啊，但是呢，這下已經取消了，無renew了啊。這隻呢，看起來係一隻啊科技合作个協議，但是啊，也代表呢美中關係啊，已經進入一隻新个戰略競爭个里程碑啊！𠊎無盡少人講這个事情，但是呢，也代表麼个？美中之間个戰略競爭，愛準備愛攤牌了。 所以講，先生講到這個美中之間个戰略競爭吼，係毋係大家乜當關心？今年啊，今年這個兩會之後啊，中共个官方係表示講啊，未來可能針對這國防、外交、網路安全這兜相關法律來做修法。你看這下這段時間係香港个第23條立法，係針對這境外勢力特別來做處理吼。其實係仰來解讀未來中國對這個同這個大競爭戰略架構下个佢个未來个方針係仰般咯？ 𠊎知道呢，從2021年開始啊，那大陸該片佢就修改个國防法。這國防法呢，重新定義適用國防法个範圍啊，這第一點。然後呢，佢制定這海警法嘛，海上警察法哈，然後另外海上交通安全法啊，然後呢，佢又制定對外關係法，同時呢，反間諜法，還有這個保護國家機密法。另外呢，這香港个第23條呀，佢係維護國家安全法啊。所以呢，這一連串下來，你知道講，那中國政權啊，中共政權啊，佢也開始來防備歸個西方世界啊，外部勢力對中國大陸个滲透顛覆，同樣破壞佢國家安全个一隻新个一隻動作啊。所以呢，佢開始採取這防範式个動作。𠊎知道呢，啊，一隻國家啊，愛強大啊，愛發展啊，兩隻盡重要因素嘛。第一隻就經濟愛發展，第二隻就國家安全个架構啊，愛完整。但是呢，國家安全个架構完整啊，愛合法化啊，同時呢，愛有正當性啊。所以呢，這下佢想愛做這个事情，但是呢，也面臨一隻新个挑戰，就係國內內部這經濟个能量啊萎縮啊，所以你特別強調國家安全个話呢，會變成一隻矛盾同衝突。那歸個社會个動力就會下降，同時呢，外國个資金、投資个資金呢，啊，會驚，毋敢來。所以也變成個內外之間个一隻惡性循環會開始發生啊。因為外資減少，舊年減少80%啦。這30年以來第一擺出現个情況啊。所以呢，所以中國大陸中共這片啊，佢推動這新个政策，過度強調國家安全个話呢，就會影響到啊經濟正常个活動。 個人強調國家安全嘛，甚至佢个軍費乜增加7.2%吼。所以講7.2%係毋係正經个能毋知佢正經个數目係幾多啦。毋過呢，還係看到大家乜當關心个係講這個，針對這兩岸關係方面，今年个中國个政協係經過啊6年恁久以來，頭一擺過同這和平統一，過寫入這個，過做這個特別建議嘛吼。所以係仰看這件事情哦，係毋係某方面係對這個臺灣方面吼，有放出一兜佢个想法。另外，國安局長蔡明彥，佢其實頭進前頭立法院个報告乜講到，其實佢乜無看到這兩岸之間情勢有升高个情形哦，先生仰看哦？ 這个規個盡複雜，但是呢，𠊎等化繁為簡來講啊，哈。那𠊎等國安局長蔡局長呢，佢提到講，佢个爭議呢，需要提供正確个啊情報啊消息同情報个判斷嘛，哈。佢講，這下無這个啊危機升高个情資。 啊，毋過你个國防部長算毋到呢？ 也係另外一隻面向，𠊎等等下再來討論啊。但是呢，𠊎等蔡局長佢提出這个看法呢，同美國啊3月12號啊，美國个中央情報局个局長啊伯恩斯啊，同時呢，美國个啊這個國家情報總監海恩斯兩儕呢，在美國國會啊，針對這2024年啊，全球對美國威脅个一隻評估，threat assessment啊，裡面呢，佢就公開表示講啊，北京啊，中國啊，佢對於統一臺灣个決心，佢毋會改變。但是呢，佢這需要同美國之間啊，建立一隻較和緩个關係來發展佢自家經濟，解決佢內部个問題。所以呢，佢个評估認為講啊，台海地區个緊張个情勢啊，會慢慢下降个地位啊。但也係海恩斯个看法啊，美國中央情報局局長伯恩斯佢提出，佢講呢，自從俄烏戰爭之後啊，習近平腦筋就較清楚了啊，做毋得凊彩對臺灣、對南海啊輕舉妄動啊，也表示麼个呢？如果佢輕舉妄動个話，第一隻佢無一定會贏，第二隻呢，歸个國際社會啊，會結合起來，共同來對付佢啊，對佢乜盡不利啊。所以呢，根據啊美國中央情報局个局長同个國家情報總監海恩斯看法呢，同𠊎等中華民國啊國安局个判斷啊，係一致个啊，也𠊎知道呢啊，𠊎等愛啊相當个啊愛有信心。 但是呢，應該係毋得太過安心係無？因為其實蔡明彥其實乜有講到，其實佢嘛承認講這下係有脅迫性个意圖在底背。 也佢提个脅迫性統一啊，就講也雖然講習近平提出个和平統一係對台个政策个主軸啊，但是呢啊，佢採取个其他个動作啊，軍事上壓而不打嘛， 能夠灰色地帶个衝突嘛。 灰色地帶騷擾啊，乜盡多啊，哈。所以這兜事情呢，尤其係啊，對海峽中線个一隻默契啊，打破了啊。所以呢，也係𠊎等邱國正部長啊，較擔心个地方啊。過去恁多年啊，兩岸之間啊，有一隻海峽中線个默契啊，讓雙方之間啊，做得相互尊重啊。但是呢，這下呢，啊，大陸該片啊，佢採取較強勢个一隻態度，佢認為講無海峽中線啊，同時呢，佢愛否定也臺灣海峽啊，有一部分个國際水道个一隻國際上个共識啊。所以呢，這隻做法呢，會讓兩岸之間个一隻軍事上个接觸啊，會面臨盡較緊迫个一隻環境啊，一隻 所以第一个條件改變了。 所以逼迫𠊎等啊，𠊎等根據聯合國憲章个第51條啊，裡背𠊎等有自衛權嘛。這自衛權講，如果若个軍機跟戰艦有威脅性个動作，進入24海里、進入12海里个領海、領空个一隻狀況个話，當然𠊎等愛採取啊自衛權个動作。但是呢，毋係講嘛，凊彩進來12海里，𠊎等就馬上啊對打下來啊，也毋係毋係，𠊎等先觀察。所以呢，有伴飛啊一隻動作啊，了解講，如果佢个動作係愛來投降个，𠊎等當然就接下來嘛哈。所以呢，這隻還有盡多有啊過程底背啊，𠊎等愛盡仔細來處理。但是呢，𠊎等原則就係，𠊎等根據聯合國啊憲章第51條自衛權个一隻規定呢，𠊎等會採取啊相應个處置啊，作為𠊎等第一个一隻基礎。 其實恁樣看吼，尤其到這下，臺灣乜愛換新政府嘛，到這520个前後啊，其實呢，有哪兜事情愛特別个來關注呢？ 𠊎知道這擺啊，𠊎等新政府愛接班啊，也盡重要一點說，其實呢，也壓力乜盡大，同時也挑戰乜盡大啊。但是呢，𠊎等愛堅持个就係講，中華民國民主憲政體制，這隻立場啊，做毋得改變啊。第二隻就係維持臺海地區和平穩定，避免臺海爆發戰爭个一隻立場啊，同原則乜做毋得改變啊。所以，𠊎等如果新个政府啊，堅持有這兩隻基礎來作為支柱个話哈，𠊎知道呢，臺海地區个和平穩定還係做得維持个。 好，先生落來。 做得，謝謝。